빗방울처럼 우,무,속 데모라는 것은 정말로 전혀 어려울 게 없다. 구름 같아서 그저 자유롭게 임의대로 길거리 군상들 대열로 슬쩍 끼어들면 된다. 구름 가장자리 뭉개고 포개듯 그렇게 알지 못하는 누군가와 눈길 마주 치고 어깨 부딪치면서 물결무늬 시간의 한때를 흘러가는 일 예전이거나 혹은 미래의 구름덤이 띄운 도도한 강물로서 때로 갈림길에서 길 막히고 대우는 흩어지기도 한다. 재수 없이 건거되면 거리의 알리바이가 성립 되고 우연히 필련으로 뒤바뀌니 재빨리 구름을 생각하라 구름도 무거워지면 제 몸 허물어 조각조각 빗방울로 흩날린다는 사실을 어두운 가두에서 너무 오래 고민해도 위험해 진다. 쭈뼛 기밑 솜털 시린 느낌 스치면 막다른 골목길 아니길 바라면서 울퉁불퉁 내달려야 하는 일 마치 흩어지는 빗방울처럼 이 시각 세계였습니다. 다음 영상에서 만나요.